హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్. నేను మీ శ్వేత. ఫ్రెండ్స్, ఇలాంటి మరిన్ని వీడియోల కోసం నా ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. ఫ్రెండ్స్, ఈరోజు మనం ఈ వీడియోలో రెడీమేడ్ టాప్కి కిందికి ఓపెన్స్ వస్తాయి కదా, అది పైకి ఎలా చేయాలో చూద్దాము. నేను ఈజీ మెథడ్లో చూపిస్తాను. ఫ్రెండ్స్, కుట్లిప్పడానికి నేను ఇక్కడ బ్లేడ్ యూజ్ చేస్తున్నాను. దాంతో తొందరగా అవుతుంది కుట్లిప్పడం. ఎందుకంటే ఓర్లాక్ ఉంది కదా అక్కడ, అందుకని నేను బ్లేడ్ యూజ్ చేసి కుట్లిప్పేస్తున్నాను. మనకి ఎక్కడికైతే ఓపెన్స్ కావాలో అక్కడి వరకు కుట్లు తీసేయాలి. చూడండి ఫ్రెండ్స్, ఇక్కడ వరకు కుట్లు ఇప్పేసుకుంటే సరిపోతుంది. నేను ముందే మార్కింగ్ పెట్టుకున్నాను. మనం వాళ్ళు చెప్పే హైట్కి మార్కింగ్ పెట్టుకొని అక్కడి వరకు కుట్లు ఇప్పాలి. చూడండి, ఇక్కడ వరకు నేను మార్కింగ్ తీసుకున్నాను కదా, అక్కడి వరకు నేను కుట్లు ఇప్పేసి పెట్టాను. ఇప్పుడు మనం ఇక్కడ నుంచి స్టిచ్చింగ్ స్టార్ట్ చేయాలి. 1/2 ఇంచ్ అంత గ్యాప్ పెట్టి కొంచెం మిషన్ ముందుకు వెనక్కి అనేసి కుట్టు కంటిన్యూ చేశాను. ఆల్రెడీ టాప్కి కుట్టు ఉంది కాబట్టి దాంట్లో కలిపేసుకున్నాను. ఇప్పుడు ఎక్కడి నుంచి అయితే కుట్లు ఇప్పామో అక్కడ నుంచి ఓపెన్స్ స్టార్ట్ చేసుకోవాలి. కుట్టిప్పింది కొంచెం క్రాస్గా వస్తుంది, అది కరెక్ట్గా నీట్గా ఫోల్డింగ్ చేసుకున్నంత వరకు ఫోల్డింగ్ చేసుకొని తర్వాత కుట్టేసుకోవాలి. సేమ్ మనం డ్రెస్కి అయితే ఎలా కుడతామో అలానే కుడతాము. మీకు ఓపెన్స్ కుట్టడం రాకపోతే నా వీడియోలో లాంగ్ పెట్టుకోటు కుట్టే విధానం ఉంది, అదొకసారి చూడండి, క్లియర్గా అర్థమవుతుంది. కావాలంటే లాస్ట్ ఎండ్ బాక్స్లో ఇస్తాను వీడియో లింక్. ఇలా కుట్టేసుకుంటే సరిపోతుంది, నీట్గా వస్తుంది. చూడండి ఫ్రెండ్స్. ఓకే ఫ్రెండ్స్, ఈ వీడియో మీకు నచ్చింది అనుకుంటున్నాను. ప్లీజ్ సపోర్ట్. Thank you for watching my videos. Bye.